จังหวัดสุรินทร์มีการเปิดกิจกรรมครูประกันภัย และก็ Insurance for TCAS นะคะ ภายใต้โครงการเยาวชนสื่อสารประกันภัยรุ่นใหม่ปี 2568 ค่ะ โดยนางสาววสุดี วศรีนนท์ รองเลขาธิการคณะกรรมการกำกับ และก็ส่งเสริมการประกอบธุรกิจประกันภัย ด้านการกำกับคนกลาง และก็ประกันภัยภูมิภาค เป็นประธานเปิดงาน และก็มีนายจำเริญ แหวนเพ็ชร รองผู้ว่าราชการจังหวัดสุรินทร์ รักษาราชการแทนผู้ว่าราชการจังหวัดสุรินทร์ก็ได้กล่าวต้อนรับ โดยมีผู้บริหารสำนักงาน คปภ. วิทยาลัยอาชีวศึกษา คณะครู นักศึกษา และก็เยาวชนจากหลากหลายสถานศึกษา ภายในจังหวัดก็เข้าร่วมกิจกรรมในเทื่อนี้ โดยการจัดกิจกรรมครูประกันภัย และก็ Insurance for TCAS ตามโครงการเยาวชนสื่อสารประกันภัยรุ่นใหม่ ปี 2568 เพื่อที่จะมุ่งเน้นให้เยาวชนได้รับความรู้ด้านประกันภัยอย่างถูกต้องทันสมัย นำไปใช้ประโยชน์ในชีวิตประจำวัน รวมทั้งเป็นแนวทางในการเตรียมความพร้อมสู่ระบบ TCAS ของนักเรียน ในระดับมัธยมศึกษา และก็อาชีวศึกษา ซึ่งวิทยาลัยอาชีวศึกษาสุรินทร์ก็มีผลการดำเนินงาน และก็ได้รับรางวัลด้านประกันภัยระดับประเทศ ซึ่งในโอกาสเดียวกันนี้ทางรองผู้ว่าราชการจังหวัดสุรินทร์ก็ได้มอบโอวาทแก่ผู้เข้าร่วมกิจกรรม และก็แสดงความขอบคุณ คปภ. ที่ให้การสนับสนุนอย่างดีเยี่ยม และก็หวังว่าการจัดกิจกรรมในเทื่อนี้จะซ่อยสร้างความรู้ความสามารถ ความเข้าใจด้านประกันภัย ให้แก่เยาวชนในจังหวัดสุรินทร์อย่างยั่งยืนนั่นเองค่ะ